이게 좀 큰 게 없네. 다 썼네. 아주 개판이군. 제가 뭘 하고 있는지는 다음 영상에서 밝히도록 하겠습니다. 이거 큰 게 필요해. 2만원 사이즈. 안 돼. 뭔가 새로 노트를 샀는데 이걸 꾸미고 싶은데 크리미를 붙이고 싶은데 크리미는 다음 달에 나와. 슬픔. 다음 달에 통편 없지 않아? 왜 없어? 다음 달에 크리미 특집인데. 아 그래? 응. 100만 개 사야지. 이것은 내가 디타 스티커를 넣기 위해서 샀어. 왜냐면 여기다가 누르니까 여기 옆을 잘라야 되고 이래서 너무너무 귀찮아서. 그렇군. 얘는 오늘도 미니멀리즘에 실패한 언니. 얘 이름은 김크림입니다. 알죠? 내가 김씨이기 때문이죠. 지저분 김씨. 그거 어디 나온 거지? 아! 저기 뭐 저거. 야, 그건 잘라. 내가 지저분한 거였잖아. 뭔가 자르고 싶을 수도 있으니까. 뭐 하고 싶지? 아니. 이렇게 만지작거리는 시간이 퇴근 후의 기쁨. 인사하고 있어. 오늘은 주말이지만 언니는 출근을 했답니다. 하와워커리. 아, 정말 너무 다이어트에 안 좋은 씨들이야. 이거 먹고 싶다. 나 이렇게 크림 겁나 많은데 딸기 있는 거 진짜 좋아하는데. 엉엉엉엉. 지금 내 기분이 그거야. 그 짤 알지? 엉엉엉엉 이거. 안 됐습니다. 정말 건성을 듣는 거. 응? 숫자를 세고 있단 말이야. 그거 해본 적도 없으면서 노래만 부르네. 왜냐면 노래는 매일 듣고 있거든. 뭐라고? 뭐라 놓고 이 자식. 얘는 이 안에 안 입었겠지? 담요를 씌우고 그 위에 이걸 입진 않았을 거 아니야. 답답해서. 그럼 크림이 얼굴은 하얀색이다. 하얀색 아니야? 약간 아이보리색인데? 응? 아, 얘 크림이 얘 걔잖아. 저거잖아. 플로이잖아. 왜 그래? 헷갈렸어. 5마리밖에 안 되는데 헷갈려. 아니 지금 이거 세고 있어가지고 정신이 없어. 셋, 넷, 정말 이렇게 만지작거리는 시간이 아주 좋답니다. 배 나온 자식. 배 나온 자식. 빵. 이거 여기 슈크림 들어있을 것 같아. 여기. 근데 난 슈크림 들어간 빵 안 좋아하는데. 난 생크림이 들어간 빵을 좋아해. 슈크림이랑 생크림이랑 뭐가 다른 거야? 전혀 달라. 나의 최애 빵은 저기 뭐지? 장블랑제리에서 파는 생크림 단팥빵. 진짜 먹고 싶다. 그거. 엎드려서 먹고 있어. 잘도 먹는다. 역시 아기 고양이라 소화기관이 좋은가 보지. 그거 참 부럽구나. 아기 고양이는 소화기관이 좋아? 아니, 엎드려서 먹고 있잖아. 얘. 아, 먹는 게 아니라 진지하게 보는 걸 수도 있어. 아니면 이게 딸기 목걸이인 거지. 이렇게 목에다 이렇게 걸고 있는데 이렇게 엎드려가지고 목에 목걸이를 이렇게 쳐다보고 있는 거야. 이상한 설정 만들기. 귀여워. 이제 이렇게 큰 파우치가 생겨서 자른 따위의 짓을 안 해도 돼서 그것은 좋다. 열심히 재배열한 것. 재배열한 것은 찍지 않았습니다. 왜냐면 나 혼자 했거든요. 왜? 아, 부금 틀고 싶어. 그러면 유튜브 무료 부금을 틀어놓고 해. 유료 부금은 안 돼. 저작권에 걸려. 노로.
아니면 셀프로 노래를 불러. 포켓몬 노래 불러줘. 자, 이제 그거 말고 시작이야. 그냥 빰빰빰 하는 거. 근데 노래를 부르면 중간에 자를 수가 없어. 중간에 자르면 봐봐. 따라라라라 이렇게 되잖아. 뭐 또 그런 게 웃긴 거지. 근데 이렇게 노래 부르는 것도 저작권의 그거 아니야? 부르는 건 상관없지 않아? 그것도 저작권 걸린다고 들은 것 같은데. 그래? 근데 그런 게임 방송 같은 거는 사실은 저작권에 걸리는 건데 그걸로 인해 얻는 광고 효과가 더 많아서 게임 회사들이 엔간하면은 안 건든데? 장려하는. 헐. 와 이거 그라데이션을 붙였어. 진짜 쓸데없는 지극정성이야. 이거 너무 작아서 잃어버릴 것 같아. 빨리 어딘가에 써왔으면 좋겠다. 다 나눴다. 와 대박이야. 진짜 엄청나다. 근데 이거 보관함을 사야 해. 보관함을 사야 해. 이거 되게 응? 되게 내가 아는 사람 닮았어. 어? 사진 찍어서 보내야지. 야 이거 너 닮았다. 이거 진짜 어떻게 보관하지? 이런 거 보관 팁 좀 알려주면 안 돼? 없습니다. 예? 그냥 대충 뭐 입상부에 보관한 거만 있다 지금. 여기 또 스티커가 있네. 잘못 뜯었어. 잘못 뜯었어. 가라. 깜짝아 뭐야? 이 방 정말 와이파이 거지 같다. 그러니까 공유기 설치하려니까 왜 안 해? 맨날 고통받으면서 정말 이해할 수 없어. 이렇게 하면 내 머리가 나온다. 근데 이거 저거 일부러 킨 거야? 뭐? 저 플래시? 핸드폰에? 플래시? 헐, 내 배터리. 배터리도 아니고 배터리도 아니고 이거 플래시 어떻게 아니고. 끄냐? 나의 배터리가 살살 녹고 있었어. 아이세이브도 있네. 다시 틀었어? 응. 나 이런 거 하면서 노래 듣는 거 좋아하는데. 내가 불러줄게. 몰라. 아까 하던 거 그렇게 그거 말고 저기 1번 도로 같은 거. 빠밤. 진짜 어떻게 보관하지? 꿀팁 없어 정말? 그냥 박스를 사서 넣어서 보관합니다. 박스를 찾아볼래. 있어 안 쓰는 거? 몰라.
여기 크림이 붙이고 싶은데 크림이가 아직 안 나왔어. 다음 달까지 기다려야 돼. 그 말은 이 표지를 안 꾸민 채로 한 달을 살아야 된다는 말이잖아. 이거 아빠 환갑 때 꽃 바구니 만들라고 산 건데 임시로. 임시로. 엄마 아빠께선 비밀을 하실까? 김말이 어깨 묶고 요술봉이 들으면 아 이거 여기서 무지개를 타고. 동그라미 풍선인데요. 아 그래? 잘 몰라 사실. 나눠주는 천사소녀 네티. 제가 뭘 하는 것인지는 다음 영상에서 나오겠지만 어쨌든 감사합니다. 정말 감사합니다. 사랑합니다. 사랑해요. 왠지 나보다 더 사랑하는 것 같다. 어? 나는 너에게 그 수많은 스티커를 주는데 전혀 아니라고 말하지 않는지 부정하는 언니는 귀여워. 귀여워. 이거 수건 같아. 수건? 귀여우면 막말하는 타입. 수건? 이거 수건 같아. 어? 그 수건으로 만든 북시리 인형 같아. 만족. 아 잠깐 옆으로. 아, 예. 아니라고 말하지 못했어. 개개개끼. 잠시만요. 이거 다 나눴어? 여기 뭐? 둘게? 다 나눴어. 아 과거형이야? 응. 과거형이란다. 저기 물음표가 아니. 완료형. 아니. 말도 안 나와. 너무 피곤해서. 뭐 이거랑 이거가 내 거야? 응. 그래. 고마워. 그러면은 이제 이것을 다 나눴으면 한 군데로 씌워놓고 너는 네 일을 하도록 해. 예. 아 귀여워. 표구를 하고 싶은데 의욕을 그냥 이거 이대로 붙이고 그냥 이대로. 진짜 완벽해. 아, 이거 정말 마음에 든다. 아주 마음이 흡족해지는 짤이다. 좀 그래. 좀 예뻐. 흡족. 그리고 받아서 얼마간 써버렸기 때문에 지금 이런 식으로. 아, 내 폰 어디 갔지? 근데 여기 있었어. 할 수 있는 게 없어졌어. 근데 여기서 편집을 하면 이거 소리가 들리잖아? 상관없잖아. 똑같은 소리를 계속 들릴 텐데 시청자분들도 이 고통을 함께 하는 거야? 배경음을 낮추는 거지. 이거 오늘 썼어. 아, 여기 원래 뭐 있었지? 빵차, 아니 여기 원래 뭐 있었지? 지가 쓰고 까먹었어. 우유. 아니야 체리 우유 든 아니야. 아 체리 든 거 맞아. 이 택배가 왔다. 내가 이 택배를 받으려고. 야 이 소리가 내 소리보다 더 커. 왜 이렇게 크지? 근데 너무 귀엽나? 너 그 귀에 꽂고 해라. 귀에 있다고 했었어. 한쪽 귀에다 꽂고 하면 되잖아. 하나 줄 꽂을까? 네가 아까 떨어뜨렸어. 근데 나 이거 못 꽂는데? 왜? 꽂을 수 있나? 이거 그거야. 그거 여기 있어. 그 8핀이 아니고 그 닌텐도 충전하는 그 핀이야. 아, 블루투스 스피커. 스피커래. 이거 너무 나야. 이거 여기 붙일까? 야, 이제 팬되면 됐다.
회로를 돌리고 있어. 다음 주엔 1000명이 넘을 것 같아. 이거 새로 나오면 좋겠어. 지금 찍고 있냐? 그 무광 아니야? 이게 무광인데 이 재질로 요새 나오는 이 재질로 새로 나오면 좋겠어. 그리고 아까워서 못 쓰고 있어. 한 장 더 쟁이를 생각. 나의 최애는 크리미입니다. 아 그래? 여기서 확실히 정하겠습니다. 하지만 플러미를 굉장히 그 다음으로 좋아하는 이유, 내적 최애가 플럼인데 그 이유는 저번에도 얘기했다시피 성격이 나랑 비슷하기 때문에 어렸을 때의 나의 생각이 나서 응원하고 싶어집니다. 하지만 다른 애들도 다 좋아해요. 안 된 게 있어. 아까 그 종이 어디 갔지? 낙서 종이? 종이 어디 갔지? 무슨 종이? 여기 어딘가에 섞여 있었는데? 낙서하는 종이? 모나주는 완전 머리 높게 묶고. 너 근데 그거 나왔어 되게 어리지 않았어? 맞아. 그래서 잘 기억 안 나. 그래서 이런 거 이렇게 가운데에 들어 있었던 거를 떼는 거 이런 식으로 정리를 하면서 만지작거리는 것이 아 나 이거 진짜 좋아하는데 이거 진짜 먹고 싶다. 이것도 진짜 좋아하는데 이게 뭔데? 이거랑 이거랑 이거 이것을 이렇게 정리했답니다. 아무리 봐도 볼링 하는 것 같아. 한번 그렇게 생각하니까 계속 그렇게 보여. 맞아. 이거 근데 공 잘못 들고 있어. 아, 언니가 여기서도 말하고 있어서 말하고 있어. 정신병 걸릴 것 같아. 삐 처리. 이거 나 진짜 내가 정말 제일 좋아하는 실이야. 아, 멀미나. 액체 썰어가지고 진짜. 아무튼 그래서 이런 데다가 한번 넣어보려고 정리를 지금 쭉 하고 있습니다. 언니가 열심히 꼼지락거리고 있습니다. 짜. 얘 좀 짜. 얘. 이 자식. 나 어제 이거 써서 닦고했어. 알아봤어. 인스타에 올렸어. 알아봤어. 너무 기분이 좋았어. 그래 스티커는 쓰라고 있는 거라니까. 그 말을 드디어 이해했어. 스티커를 쓰는 마음. 이제 남은 청소실 다 쓸 거야. 그래서 언제 집어넣을 거야? 아니 집어넣으려고 했는데 귀여운 게 계속 나와서. 이거 옛날에 그 뭐 그런 거 하지 않았냐? 그래서 이거 너무 좋아. 제발 그만 쳐다보고 떨어져. 옛날에 그런 거 하지 않았냐? 너 뭐 화장품 회사에서 나 뭐 이 화장품 이만큼 있다 자랑하는 피드 올리는 그런 거? 아? 몰라. 나 디타 이만큼 있다. 참고로 이것은 실사용을 이만큼 모아놓은 것이고 보관용 온전한 것은 이 배경지 제거 안 한 온전한 것은 따로 있답니다. 김크림. 제발 넣어줘. 좀 또 꺼낼 건데. 뭐라고? 좀 이따 쓸 때 또 꺼낼 건데. 도톰. 아, 예쁘다. 왜 언니가 자꾸 짐이 늘어나는지 알겠어. 쳐사니까 그렇지요. 얘는 다른데 뭐가. 끝입니까? 이거 정리해서 놔야겠다.